আরে ডালিয়ে ডালি জল ভাত খাই আছে একজনে চক। Hello lagapar, nengtamukong naman sa kedaan video pini show ko senda ko lagu tasan na bay sa kalam tam na kasay ba mo zain dong ada ang ba mo zain dong pagi ni loko nengtam mo na tasan na langan na niya sa kalam na isa pa to bando bando video call apna loko kumar notun video lo so akotun zana lo akakura apna loko sobe pale ase moyo pale asu to asin video to sa ita ko kami ko ba zain asu আহি পালো আমি সিমলা এতিয়া যাই আছো Nah, jenis daya alas ini noko so baby ada na lama nih pe hablang nanggung nilai riksa nih pe karena nih habib jenis ini dah dia riksa pada nami lo ami mana pai palu ya call tu kumai jaba lagi olap man কোনো নাই ঘৰত আমি আলহী গেটায়ে মানে দুৱাৰটো খুলিব লাগিব কেনেকৈ আলহী হ'ব তেনে হ'লে আৰু গাখীৰ দিয়া মানুহজনে ইয়াতে ৱালত থৈ দিছে আমি এতিয়া সোমাই যাওঁ আগতে jangan mana isanya nunya nampai dari sabtu nampai dong jangan ikut ya oma ba dari kang bay nampai nai bintang mau bay sama nanda nana Jangan ada nama salib melalui Lisa kayak yang aku di terbisot pad bonam. Belum kalem siang. Belum kalem kalem itu tuh mitae, itu spicy hole, itu nimki asal nimki tuh mau ini. Kita ada sana ya. মানে খন্থিয়া যাইবাই যেন সালেজন ননে ফেডিং আরে না বে ননি মালিকা আলাসিয়ান থাকবে গাছিব ফ্যামিলি না ওমাই যেন সালেজে নেনে থাকাই ফেবি আরে না মানে আলহীর ঘরর মানে ফ্যামিলি গিতায় মানে আলহী খাবা গেছে বেলেগত বহুত দিন হয়েছিল বহুত বছর হয়েছিল মোটামুটি দুই বছর মান হয়েছিল আর সেকারণে যাম যাম বলে কই আজি গেছে আর আমাক মাতিছে থাকার কারণে এতিয়া আমি আহি গলো আর আমি দুদিন থাকিম আৰু দুদিনৰ পাছত গুচি যাম হলি পূজা চাব লাগে না আমাৰ ওচৰতে হৈ আছে দায়ে ৰেডি কালাম দ চাৰাই মানে এতিয়া ৰেডি কৰিলোঁ মই বেগেনা ভাজিম দালি আৰু ভাতটো হৈ গ'ল খাব বাৰু আনি
नोंथांमोन अफागासिनो बरखुन दैयासै बरखुन जोंनानै ओंखामग्रिया मोनजोब्बाय फान्थाव भाजाया नै फान्थाव भाजा बेगेना फ्राय जलकिया बटा आरो दालि जल भात खाय आसे एकजने এটা খাই থাকো সেবা আইটেম বানাই গেল না দালি জুল বানাই দে বেজেন জানছে আর পার আইটেম বানাই বটে জাহন সে যায় লাগে পার জেন অঙ্কা মঙ্কাই জাহন জুমনা খংছু কুরে সুজনানাই দাইয়ে বাই এসে মেসেব না গিদাল না মানে ভাত খাই মানে এতিয়া অলপ টুপনি মারে অলপ ফ্রি পাইছো না এটার কারণে টোপনি মাৰি লওঁ তাৰপিছত শুই উঠি আপোনালোকৰ লগত লগ পাই আছোঁ তো এতিয়া বাই इतनी को जायन तो जनी इतनी को यहाँ हमने तेल को गर्म होने के लिए छोड़ दिया है कढ़ाई में अभी मैं बना रही हूँ दो लड्डू यानी कि पिठा मतलब चीज़ तो खाने दो ना दिनैनि भिडिअखौ आङो बेखिनियावनो दोनथ'नाय जानोसै आरो नोंथांमोन आंनि भिडिअखौ जोबजासे नायनो थाखाय गोजोननाय थाबाय आरो चेनेलावहाय सोरबाबो गोदानबाथाय अन्नानै साबस्क्राइब खालामबानो जाबाय लाइक शेयर कमेन्ट खालामबानो जाबाय त' बन्धु बान्धवीसकलक चावार कारणे बहुत बहुत धन्यबाद आरो चेनेलत जुदि कोनोबा नतुन हय तेनेहले प्लिज साबस्क्राइब करि दिब लाइक शेयर कमेन्ट करिब आरो नेक्स्ट भिडिअत लग पाइ आसो बाय बाय